老张请了。 哦，请了。 这里可是开贤哥府上？ 开贤正是我儿，客官是？ 我乃与他同姓的商贩。 哥儿你？ 不瞒伯父伯母，那日我与他同往镇江，正遇暴风雨，开贤哥急于归家，冒雨过江，不料风急浪大，他 他怎么样了？ 他翻船落水，葬身鱼腹了。 呀！ 阿伯，哎呀，阿伯，阿伯，阿伯。 可怜你葬身江涛，尸骨难寻。 王婶，阿爹他死在外头了。 春娘，我儿镇江把命丧，天降横祸成血盟。孤儿尸骨老西滨，王难得你一片好心，只是你我两家非亲非故，这天长日久么？ 哎呀，伯父啊，伯父！事到如今，你休要责骂，从今以后，你就当春娘我是你的儿媳，一个就是我的亲生姊姊，春娘当侍奉二老终身。 春娘，你的大恩大德，老汉来生变犬变马，报答你了。 伯父，这下落僵了。 一官，还不快快上前拜过母亲。 哎，阿妈，我儿。哥哥，妹妹，翠花，快上前见过阿公阿婆。哎，拜过阿公阿婆。 起来，起来。 春娘。老身我对不起你，你葛定友，若能蒙你抚养成人，我纵使九泉，也能含笑瞑目的了。 伯母放心。 可恨张氏贱人！ 伯母，伯母，伯母！阿妈，这是谁的金玉？ 是你哥哥的。 哦，那我的呢？ 你的么，待为娘将旧衣改一件你穿吧。 什么？哥哥穿新衣，我穿旧衣？我不要，我不要！ 傻孩子，为娘不是跟你说过了么？你哥哥他要读书啊。 哦，我知道了，哥哥要读书，若是穿破衣，会被人笑，还会说你偏心呢。 好个懂事的孩子。哎，梅县贫困兄不允呐。 好意劝他娶家人。 他的脾气呀。 凭着我这三寸不烂之舌，就是天上的嫦娥也说得下凡呐。 请。 请。 三妹。 春娘啊。 原来是兄长和柳嫂到来，快快请坐。 请坐。三妹，外甥女呢？ 啊！舅舅。 翠花，真是个可怜的孩子。你看，天气一凉，还穿得如此单薄旧破，叫舅舅脸上也无光啊。好在前几天赚了些银子，替你做了件新衣。来来来，穿上试试。 有劳兄长破费了。 哟，适才呀，路过点心铺，讨得两块油饼，来，拿去尝尝鲜。 这个留不了。 慢，少时等你哥哥回来，分开同吃。 晓得的。还是你来说吧。 好，我说，春娘啊，我是无事不登三宝殿，今日特来与你道喜来啦。 苦命之人，何喜之有？ 哟，此乃天大之喜哟！都只为东村有个赵员外，出家全乡万贯家财，骡马成群田地广，高楼大厦一排排，娶了夫人20载，至今尚未养小孩，心想娶房，少爷嘛少奶奶，特地托我做媒来，啊来，啊来，啊来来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 来啊！做呀嘛做媒来。 三妹，你那谢家非亲非故，硬要挑这副担子，贪图什么呀？你不扫自家门前雪，反管他人瓦上霜，我只怕你好心难得好报啊！ 是啊，这一个又不是你的亲生儿子。常言道，皇帝好做，后娘难当啊！ 三妹，你面正青春，来日方长，何须抛弃年华？文人作家，你可知街坊邻里怎样说你？说你鸡蛋不孵偏孵石头，真是天大的傻瓜呀！ 唉，这个，你要是一时难拿主意啊，好好想想，我们下午来听你的回话。啊！ 兄长泪下，我该见春娘心中乱怒骂。人生青春有几何？我若一走，这老人游子，岂不成了过河儿漂母？哎。阿公，新衣好看吗？ 好看，好看。 阿公，你吃一口。 油饼，阿公老了，咬不动了，你自己吃吧。 哎。 新衣油饼，后娘难当。老汉担心的事果然来了。 阿妈。无礼，莫非逃学探马？ 我没有逃学。 没有逃学就好。儿啊，你年纪还小，还需刻苦攻读才是。 我知道。阿妈，饭可曾做好？ 早做好了。 那我吃饭去。 哎，放学之后，规矩不可忘。 什么规矩？ 背书啊。 吃完饭再背。 哼，哎，背了再吃。 背就背。子曰：“学而时……” 这段书昨天已经背过了，要背今天授的新课。 新课？阿妈，我忘记书头了。 待为娘提来。曾子曰。 曾子曰。 曾子曰：“吾日三省吾身，为人谋而不忠乎？” 曾子曰：“吾日打米3升，做媒人不带酒壶。” 胡言乱讲！ 胡言乱讲！ 啊，看你这样念法，分明是逃学贪玩，哪里曾用心攻读？ 读书，读书，一家人都不读，偏让我一个人读书。背不出书，先生要打手心，你还啰里啰嗦，我不读了。 你这小冤家！想送你上学为早就，你竟贪玩，日闲又骄恣，无言难成器，受无礼会白头，恨不得将你来教训。 你打别人的孩子，好不害羞。 儿啊，你说什么？ 阿妈，你要打，自己生一个来打，打别人养孩子，不害羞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 啊！ 儿啊，这些话是哪个教你讲的？ 我自己讲的。 天哪！ 地呀！ 是儿子信口雌黄，势利奸。小奴才冲撞于你。哎，这小奴才从小娇惯坏了。你大人不计小人过，看在老汉的份上，就饶恕了他这一回吧。 如此，就依公公。 天一公，不要饿坏了这个小奴才呀。 翠花，快叫你哥哥回来。 哎。阿妈，不好了！阿妈，不好了！哥哥不见了！ 翠花，快随为娘寻找你哥哥去。 哎呀，这小奴才脾气古怪，倘若你我孙儿。 哎呦，坏了坏了，鞋子弄脏了，阿妈知道定要打。哎呀，哎，阿妈找我来了。 孩儿，你在哪里？ 记得我也买人，红尘心肝呐。一个孙儿，一个儿，可曾找到？ 四处寻找，并无踪影。 可在学堂内？ 没有。 他姥姥家？ 也未曾见。天边、山上、村前、村后都找遍了，就是没有。 难道这小奴才飞上天去不成？春娘，事到如今，老汉不得不说你几句了。一个纵有不是，但10来岁的孩儿，你不该下此狠心，毒打于他。 阿公，阿妈根本没打到他。 若非毒打，何至出逃？骨肉亲疏有分，此乃人之天性。倘若你过儿看见你的亲生女儿穿新衣、吃油饼，气愤不过，顶撞了你几句，老汉自当教训这个小奴才。你要改嫁高门大户，老汉也绝不拦你。可是你来看，当一个害我薛门弹尽毒苗，如今被你逼得下落不明，你于心何忍？这真是世间最毒，是红娘心。一个孙儿。孙儿。我早说过，好心难得好报啊！ 皇帝好做，后娘难当。 你哥在薛门单丁独苗，如今被你逼得下落不明，你于心何忍？ 你为何如此惩罚我这苦命的王春娘？羞。 那后来呢？ 后来我躲到树上。 哥哥，你真没良心！阿妈省吃俭用送你读书，好的留给你吃，新衣做你穿，你， 你这个小奴才！